아라는 모음으로 여러분들이 열린 소리를 내고 편한 소리를 내고 복식호흡과 소리를 연결시킬 수 있게 됐으면, 그래서 아 음이 되고 났으면 그 다음엔 야, 야, 오, 요, 우, 유, 에, 이런 식으로 다른 모음으로도 여러분들의 복식호흡과 소리가 연결되는지, 그리고 소리를 연결을 시켰는데 다른 모음을 낼 때 열린 소리가 되지 않고 소리가 찌그러지거나 아니면 소리가 뜨거나 뭐 그렇게 되지 않는지, 이런 것들을 여러분들이 주의를 하면서 발성 연습을 하길 바라는 거예요.